지금 모슬림이 한 19억 정도 신자가 됩니다. モスラムの信徒が19億くらいになるそうです。 기독교 신자들이 그들을 못 이길 수 있어요. クリスチャンが彼らに勝てないかもしれません。 사람이 한번 각인된 거, 제가 3년 코로나 때문에 성가대 없이 그냥 바로 메시지 했는데 이 3년 각인된 게 이게 안 고쳐지는 거예요. 이게. 例えば私も3年間聖歌隊なしにすぐメッセージに入ったじゃないですか。その刻印が今も変わらないわけです。 이게요, 각인된 게 무슨 거예요? 刻印というのは本当に恐ろしいものです。 그러니 여러분이 교회 오래 나올수록 여러분 내가 잘못된 것이 각인된 것을 빨리 발견하고 고쳐야 되는데 나이가 들수록 안 고쳐지는 거예요. 이게. なので、年を置いていけばいくほど、私に間違って刻印されているものを早く見つけ、変えなければいけないんですが、それが変わらないわけです。 각인된 것을 안 받고 이게 평생 가는 거예요. 이게. 刻印されているものを変えないと、それが一生ものになります。 그러니까 빨리 각인을 바꿔야 돼요. だから早く間違っている刻印を変えなければいけません。 이 모슬렘은요, 알라에게 각인됐거든요. モスラムはアラという神に刻印されています。 그들이 신이 알라잖아요. 彼らの神がそうです。 알라에게 각인되니까 죽음도 무서워하잖아요. アラという神に刻印されているので、死ぬことも恐れません。 아니 부인에게 폭탄을 안에 감춰서 폭발시키지 비행기 타서 폭발하지요. 뭐 이건요. 그들이 전쟁이 있잖아요. 알라를 위한 전쟁이라 이 말이에요. 自分の妻に爆弾を抱えさせ敵地に送ったり、自分も爆弾を抱えて飛行機に乗ったり、彼らは自分の神のための戦いをしているわけです。 죽겠다는 거예요. 알라를 위해서. もう死んでも大丈夫だということです。 저기들에겐 그게 절대 가치요. なぜなら彼らにはそれが絶対価値であるからで 그 す。 내가 죽는도 알라를 위해서 죽는 거니까 영광스럽단 말이에요. アラという神のために私が死ねるならそれも栄光だと思ってい 이거 ます。 교인들이 못 따라가는 거예요. だか 앞으로. ら信徒たちはついていきません。 복음이 아니고는 이길 수가 없어요. 誠の福音じゃなければ勝つことができないのです。 여러분이 교회 왔어요. 딴 거 잡지 말고 정말로 복음 속에 있어야만이 우리가요 사람을 살릴 수 있는 거예요. なので皆さんが教会に来て他のことをするのではなく、本当に福音の中にいてこそ人を生かすことができます。 구원은 하나님의 비밀입니다. 救いは神の奥義です。 누가 구원받을 줄 몰라요. 誰が救われるのかは誰も知りませ 우리가 ん。 구원받은 사람이 모였으니까 네가 구원받았구나 알지. 누가 구원받을지는 아무도 모르는 거예요. 正直救われた私たちが集まっているので、あなたも救われたのかということを知っているだけであって、誰が救われるのかは知りません。 내가 깨끗하게 살고 뭘 잘 지키고 행하고 뭐 구제 잘하고 선한 마음을 가지면 내가 구원받겠다. 그건 자기 생각이거든. 私が清く生きて何かいいことをして、このような暮らし方をすれば救われるだろう。それは自分の考えです。 그건 하나님의 기준이 아니에요. それは神の基準ではありません。 하나님의 기준이 있어요. 神の基準があります。 우리 같은 사람이 하나님의 기준에 들었다 그 말이에요. 私たちのような人が神の基準にあったわけです。 여러분도 그렇고 저도 그렇고 우리는 구원받을 만한 가치가 있는 존재가 아니에요. 私も皆さんも救いを得ることができる何らかの価値を持っているものではありま 여러분 せん。 자신을 여러분이 제일 잘 알잖아요. 皆さん自身を皆さんがよくご存知であるはずです。 근데 그거는 비밀이야. しかし、救いは奥義です。 하나님이 나에게 은혜를 주신 거예요. 神が私に恵みを与えられま 내가 す。 은혜 받을 짓도 한 것도 아닌데 何か恵みを受けられるようなことをしてもないのに、 일방적으로 나를 선택했어. 一方的に私を選びます。 이 은혜를 감사하면요, 여러분이 그리스도에게 각인돼야 돼요. その恵みに感謝できるなら、本当にキリストに刻印されなければいけません。 저는 잠깐 이런 생각했습니다. 私はこのような考えを持ちます。 만약 제가 예수님이 오시기 전에 태어난 사는 시대의 사람이라면 어떻게 됐을까? もし私がイエスが来られる前の時代の人だったらどうだったんだろう。 복음 못 받을 거 아니에요. 多分福音を受けられなかったはずです。 근데 예수님의 탄생하시고 한참 후에 여러분과 제가 태어났으니까 그것도 은혜예요. イエス様が生まれて、長い時間が過ぎた後に私たちが生まれたので、それも恵みです。 하나님의 경륜, 예정된 섭리 속에서 우리가요 구원을 받게 된 거예요. 神の摂理の中、予定された中で私たちが救いを受けたわけです。 그러니까 전 세계 사람들이 예수님 말씀에 순종하면서 하나가 통일을 이루어 나가는 거예요. 全世界の人々がこのイエスの御言葉に従順しながら、それが御言葉で統一されていかなければいけません。 한 번도 딴 나라에 있는 기독 신자를 만나본 적이 없지만은 하나님 말씀에 순종하면서 전도와 세계복음화 후대를 위해서 함께 나가는 거예요. 이게. 一度も他の国にいるクリスチャンに会ったことはないかもしれませんが、同じ御言葉を持って同じく伝道宣教のために歩んでいくわけです。 그 교회에서는 뭘 하는 게 아니에요. だから教会では何かをするのではありません。 뭘 볼 수가 있어요.
何かを見なければいけないんです。 하기 전에 뭘 봐라 이 말이에요. する前に見なければいけないん 그죠? です。 뭘 봐야 내가 뭘 할 거 아니에요. 何かを見てこそ何かをするでしょ 안 보이면 내가 할 수가 없는 내 거밖에 할 수밖에 없어요. う。見えなかったら結局自分のものしかできません。 내 그릇을 키워야 되는데 그릇이 적단 말이에요. 私の器を広げるべきなのに器が小さい。 왜? 자기 것만 보면은 그릇이 적을 수밖에 なぜな 없어요. ら自分のものだけしか見えないとそうなるしかありません。 하나님은 우리에게 세계를 담아 주셨는데 神は私たちに世界を与えられていますが、 그 세계를 볼 수 있는 내 각인된 것이 있다 이 말이. その世界を見ることができない私に刻印されているものがあるわけです。 이 각인된 것이 있으니까 그걸 담아야 되는데 그걸 못 담는 거예요. その刻印されているものがあるため、世界を抱かなければいけないのに抱くことができないのです。 그래서 주님은 다른 방 딱 120명만 절대 변하지 않는 절대 가치를 가지고 있는 120명을 선택한 거예요. なので神は絶対変わらない、絶対価値を持っている120人を選ばれたん 절대 です。 변하지 않고 絶対に変わらず、 절대 예수님을 배반하지 않는 絶対にイエスを裏切ることがない。 예수를 위해 생명 걸 수 있는 120명을 딱 잡은 거예요. イエスのために命をもかけることができる120人を神が用いられたわけで 그것도 す。 비밀이요. それも奥義です。 저 120명이 어떻게 로마를 복음할 수 있어요? その120人がどのようにしてローマを福音化したのでしょうか。 저들을 통해서 전도운동이 일어나서 로마가 변화됐잖아요. 彼らを通して伝道運動が起きてローマが変わりました。 120명은요 절대적인 가치를 발견한 거예요. その120人は絶対的な価値を見つけたもの 여러분 です。 이걸 발견하셔야 돼요. 皆さんもそれを見つけなければいけません。 마태복음 7장에요 거룩한 것을 개에게 주지 말라 그랬잖아요. マタイ7章に見ると、聖なるものを犬に与えてはいけないと言います。 진주를 돼지에게 주지 말라 맞다. 던지지 말라 그랬잖아요. 真珠を豚の前に投げてはいけないと言います。 거룩한 것이 뭔가? 하나님 말씀이죠. 聖なるものとは神の御言葉です。 복음이죠. 福音です。 구원이지. 救いです。 예수 그리스도죠. イエス・キリストです。 거룩한 거라 이 말이에요. 聖なるものです。 이걸요 개에게 주지 말라 이 말이에요. それらを犬に与えてはならないと言われました。 왜? 가치를 모른다 이 말이에요. それは価値を知らないという意味。 교회 왔어요. 가치를 모르는 자는 여기에 참 있기가 힘들어요. 教会に来ていても価値を知らない者はここに留まることは難しいです。 여러분의 교회는 소속 교회는 딴 걸 이야기하지 않습니다. 皆さんが所属しているこの教会は他のことは言いません。 그리스도 이야기를 계속 여러분 듣게 됩니다. 皆さんは続けてキリストの話を聞くようになるでしょう。 왜? 그분 안에 다 있으니까. なぜならその中に全てがあるからです。 그분이 절대 가치니까. その方こそ絶対価値であるからで 다른 す。 것이 우리를 살리고 우리를 행복을 줄 수 없어요. 他のものが私たちを生かし、私たちの幸せになるのではありませ 그 ん。 안에 지혜 지식 보호가 다 その 있으니까. 中に知恵の知識の全ての宝が 그 含まれてい 내가 ます。 못 보는 걸 자꾸 교회 와서 예수 그리스도를 자꾸 볼 수 있는 눈이 열려야 된다 이 なの 말. で私が見れなかったイエス・キリストの奥義を教会に来るたびに見れなければいけません。 여러분이 교회에서 교회 와서 복음을 여러분이 못 듣고 복음이 안 들린다. 앞으로 어떻게 되겠냐 이 말이에요. もし皆さんが教会に来て福音を見れず、福音が聞こえない、これからどうなるでしょうか。 거룩한 걸 교회에게 주지 말라 이 말이에요. 聖なるものを犬に与えてはならない。 유대인들 바리새인들은요 예수 그리스도를 몰라요. ユダヤ人、パリサイ人たちはイエス・キリストを知りません。 그들은요 복음을 줘도 먹지도 받아들이지도 못해요. 彼らは福音を与えたところでも受け入れることすらできません。 그러니까 예수를 잡아 죽였다 이 だか 말이에요. らイエスを捕まえて殺したわ 그죠? けです。 그들에게는 예수 그리스도가 절대 가치가 아니에요. 彼らにはイエス・キリストは絶対価値ではありません。 율법이 가치라. むしろ立法の 할례가 가치라. 価値があって割礼に価値があります。 선행한 것이 가치라. 善行を行うことが価値ある 그 ことです 예수가 그들 보기에는 이게 절대 가치가 아니에요. だからイエスは彼らにとって絶対価値ではないんで 그래서 す。 버리는 거예요. だからそれを捨てるわけです。 버리는 걸로만 끝나면 좋은데 예수 그리스도를 발견하지 못하면 유대인들은 AD 70년에 나라가 망해버렸어요. 捨てて終わればいいのですが、結局ユダヤ人たちは AD70 年に完全に国が滅びます。 부모가 예수를 모르고 복음을 이런 발견 못하면요 여러분만 망하는 게 아니에요. 자녀가 망한다 그 말이에요. 両親がキリストを知らず福音を悟れないと皆さんだけが滅びるのではなく、子供たちも滅んでいきます。 일본을 살릴 수 있는 길은 딴 거 없습니다. 日本を生かすことができる道は他にはありません。 정치인들이 못 살려요. 政治家たちには無理です。 저도 다 귀신이 잡혀있잖아요. 結局彼らも悪霊に囚われています。 절대 그들은요 나라를 못 살립니다. 絶対彼らはこの国を生かすことができません。 과학이 발달할수록 문명이 발달할수록요
악한 세력도 함께 일어나는 거예요. 文明が発達して、科学が発達しても、悪の勢力たちもどんどん増してきます。 아니 절이 어떻게 교회를 나라를 살립니까? お寺がどのようにして国を生かすことができるでしょうか。 진짜가 어떻게 나라를 살릴 수 있어요? 神社がどのようにして国を生かすことができるのでしょうか。 정치인들이 표를 얻으려고 그게 가는 거지 딴 거 없어요. 政治家たちはただ票を受けるためにやっているだけです。 이 나라를 살릴 수 있는 건 한 가지밖에 없어요. この国を生かすことができるのは一つしかありません。 예수 그리스도예요. イエス・キリストです。 그리고 후대 렘넌트. そしてその後代たち、レムナントです。 그러니까 우리가요 기다리면서 렘넌트 운동 해주는 거예요. だから私たちがそれを待ちながらレムナント運動をするわけ 우리 です。 있는 거 다 내놓으면서 私たちにあるもの全てを出しながら。 제가 이번에 렘넌트 대회 하면서 조금 깨달은 걸 이번 대회 때 내가 아이들에게 한번 고백할 거예요. 今回レムナント大会の時に私が少し悟った部分を子供たちに告白しようと思っています。 뭐 전도자의 고백을 좀 해달라고 그랬어요. 뭘 내가 고백을 해야 되는가 묵상하는 가운데 제가 깨달은 걸 한번 이야기하려고 그래요. 伝道者の告白をしてもらいたいと言われたので、何を告白すればいいのか祈りながら悟った部分があるので、それを言おうとします。 왜 하나님이 초대교회 저희들이 복음의 일본의 1세대란 말이에요? 例えば私たちはこの福音運動、日本で1世代です。 왜 1세대 목사님이 복음운동 하려고 그러고 목 내놓고 이 면직 다가면서 복음운동 하는데 하나님 축복해 주셔야지 왜 이렇게 어려움을 주셨는가? なぜ1世代の僕たちが自分の首をも出しながら福音運動をしようとしたのに、神は祝福されることなく、なぜ苦しみを与えたのか。 저는 그걸 잘 못 깨달았어요. 私はそれをよく悟れられませんでした。 그냥 좋은 거 주시면 좋은데 왜 안 주시냐? いいものをくださればいいのになぜくださらないのか。 이런 거 눈에 보이는 게 현실 위주로 생각했다 이 その 말이에요. ように目に見える現実を中心に考えたわけで 근데 す。 이번 렘넌트 대해서 제가요 못 깨달은 걸 한번 깨닫게 됐어요. しかし今回レモン大会を考えながら悟れなかった部分をまた悟りました。 하나님이 그렇게 하신 이유가 있어요. 神がそのようになさった理由があります。 참석하지 못하는 사람들은 못 듣겠죠. 参加できない方々は聞けないかもしれませんが、 억울하면 다음에 참석하세요. 悔しかったらまた次回参加してください。 아이들 한번 이야기하고 싶어요. 子供たちの前でそれを語りたいです。 여러분 복음은 그리스도는 절대 가치입니다. 福音、キリストは絶対価値です。 돼지에게 진주 주지 말라 그랬지. 豚の前に真珠を投げてはいけない。 돼지는 먹는 것밖에 몰라. 豚は食べるものしか知りません。 그죠? 배만 부르면 장땡이야. お腹さえ満たされていれば十分です。 돼지 앞에 진주하고 지 먹을 거 하고 갖다 놓으면 돼지는 어느 걸 선택하겠어요? 多分豚の前に真珠と食べ物を置いたらどっちを選択するでしょうか。 분명히 돼지는요, 지 먹는 걸 선택할. 確かに豚は自分の食べ物を選択するでしょう。 진주를요, 막 발로 밟고 뭐 엉떼고 막 더럽게 만들 겁니다. 多分真珠を踏んだり遊んだり汚くするでしょ 왜? 가치를 う。 모르니까. なぜならその価値を知らないからです。 여러분은 교회에 오셨습니다. 皆さんは今教会に来ています。 절대는 이거는 절대적인 거예요. 이게 가치를 발견해야 돼. この絶対的な価値を皆さんが見つけなければいけません。 교회 다니는 게 아니에요. 教会通うことではありません。 예수님을 그냥 믿는 게 아니에요. イエスをただ信じているでもありません。 절대적인 가치라 그 絶 말이에요. 対的な価値です。 예수를 모르는 사람이 누가 있어요? イエスを知らない人はどこにいるでしょうか。 예수 그리스도는 교회 일주일만 나오면 다 알아요. イエス・キリストは教会に1週間だけ来てもみんなわかります。 과연 예수 그리스도가 그 사람 앞에 어떤 가치가 있냐 이 しか 말이에요. しそのイエス・キリストが一体その人にどのような価値があるものなのかです。 가치를 알아야 돼. 価値を知らなければいけません。 여러분이 오늘 세 가지 이야기 말씀을 드릴 겁니다. 今日3つの価値について語ります。 그리스도의 가치. まず1つ目、キリストの価値です。 다른 말 복음의 가치라 이 말이에요. 福音の価値と言えます。 자, 예수 그리스도가 누구십니까? イエス・キリストは誰なのでしょうか。 다 알지요? 皆さん知っています。 I know about him은 그냥 아는 거요. I know about him はただその人について知ることです。 I know of면 조금 더 아는 거요. その人に対して知ることです。 그게 아니라 I know him은요 완전히 아는 거야. I 이 know 말이에요. him はその人に関して完全に知るということです。 절대적인 분이라 이 말이에요. 絶対的な方であることを、 놓칠 수 없는 분이라 이 말이에요. 絶対手放すことができない方であること。 예수 그리스도는요 누굽니까? 근본이 하나님이시라 이 말이에요. イエス・キリストは根本神の見姿だと書いてあります。 하나님이 예수 그리스도요. 神がイエス・キリストです。 창조주라 이 말이에요. 創造の主です。 구세주고 구원자라 이 말이에요. 救い主であって私たちを救われる方です。 이 하나님은 이 땅에 오시기로 예언돼서 오셨어요. その神はこの地に来られることが
予言されていました。 성경님은 창세기 3장 15절 여자의 후손이 뱀의 머리를 깨뜨릴 거 이미 예언을 하셨잖아요. 創世記3章15節、女の子孫が蛇の頭を踏むと予言されています。 여자의 후손. 女の子孫。 여러분과 저는 다 남자의 후손이에요. 皆さんや私は男の子孫です。 예수님만 여자의 후손이에요. イエスだけが女の子孫です。 성령으로 잉태했다 이 말이에요. 聖霊によって身ごもられたと書いてありま 여러분과 す。 저는 남자 여자가 결혼해서 낳은 거고 私たちは女と男が結婚して生まれたものであって、 예수 그리스도는 하나님이요 성령으로 잉태하게 하셨다. 이 イエ 말이에요. ス・キリストは聖霊によって身ごもられました。 그분이 어디에서 탄생할 것인가? その方がどこで生まれるのか、 성경이 이미 예언돼 있어요. 聖書ではとっくに予言されていま 어떻게 した。 죽을 것인가? またどのように死ぬのか、 죽어서 어떻게 또 부활할 ま 것인가? た死んだ後どのように復活するのか、 그리고 성천하시고 また昇天され、 재림하실 것이다. 再臨なさることも予 이미 言されてい 성경은 ます。 다 기록돼 すで 있어요. に聖書には全てが記録されています。 예수님이 오신다 성경에 350번이 있어요. イエス様が来られるという予言は聖書の中に350回もされていま 더 す。 큰 거. 예수님이 재림하신다는 것은 성경에 1520번 기록돼 イ 있어요. エス様が再臨なさるということは1520回も予言されています。 자, 예수님이 오실 한 가지만 남았어요. 이제. だから今、再臨というものだけが残っています。 탄생하셨지요? 誕生され、 죽으셨지요? 死なれ、 부활하셨지요? 復活され、 성천하셨지요? 昇天されました。 이제 고리는 하나 남았어요. 뭐요? 재림하실 것만 남은 거예요. 今一つ残っているのが再臨です。 여러분의 눈으로 볼 수도 있을 겁니다. 皆さんの目で見ることもあるかもしれません。 예수님의 약속은요 그대로 이루어지는 겁니다. イエス様の約束はその通りになります。 성경은 예수님이 약 32,500가지를 약속했어요. 聖書には32,500個の約束があります。 1.1개라도 다 이루어지고 있습니다. 1.1行も欠かすことなく全て成就されると言われます。 그분은 하나님이시기 때문에. その方が神であるからです。 예수 그리스도가 누굽니까? イエス・キリストとは誰でしょう？ 인간이 절대 해결할 수 없는 문제를 해결하신 분이에요. 人間には絶対解決できない問題を解決された方です。 재앙 저주 우리가 해결할 수 없어요. 災い、呪い、私たちには解決できません。 사단 해결할 수 없어요. サタンの問題解決できません。 지옥 문제 우리 해결할 수 地 없어요. 獄の問題も解決できません。 그리스도만이 해결할 수 있어요. キリストだけがそれを解決することができます。 절대적인 분이에요. 絶対的な方であります。 여러분이 믿는 예수 그리스도는요 하늘과 땅의 근세를 가지신 분이에요. 皆さんが信じているイエス・キリストは天と地の権威を持っておられる方です。 하늘과 땅에 있는 모든 것이 예수님 앞에 무릎을 꿇게 돼 있어요. 天にある、地にある、地の下にあるすべてのものがイエスの前で膝をかがめるようになっています。 대통령도 교회 오면 세례받으면 무릎 꿇어야 돼. 大統領も教会に来て洗礼を受けるときひざまずかなければいけない。 대통령이 무릎 꿇기 싫겠죠. 大統領がひざまずくことは嫌でしょう。 그러나 교회 와서는 예수님 앞에는 무릎 꿇어야 しかし 돼. 教会に来てイエスの前ではひざまずかなければいけない。 하늘과 천사죠. 天のすべて 땅에는 天使 뭐요? です。 우리가 살고 우리 사람이라 이 말이에요. また地にあるもの、私たち人間です。 땅 안에는 지옥과 있는 사람들도 예수님 무릎 앞에 예수님 앞 무릎 꿇어야 돼. また地の下にあるもの、地獄の勢力すべてがイエスの前で膝をかがめなければいけません。 예수 그리스도는 누굽니까? イエス・キリストはまた誰でしょう？ 내 이름으로 귀신을 쫓아내려 그랬어요. 私の名によって悪霊を追い出しと言われました。 예수님 이름 앞에 귀신은요 도망가는 겁니다. イエスの皆の前で悪霊が追い払われていきます。 머리로 믿지 말고 삶으로 믿으셔야 돼요. 頭で信じるんじゃなくて暮らしで信じなければいけません。 일본은 전부 다 귀신 섬기는 사람들이에요. 日本は全ての人が悪霊に仕えている人です。 이미요 뇌에 각인돼 버렸어요. すでにそれがもう脳に刻印されています。 그들은요 사단이 그들의 신이에요. サタンが彼らの神です。 절대 그들은 사단에서 못 빠져나와요. 絶対彼らはサタンから逃れることができません。 귀신과 사단과 평생 함께 사는 거요. サタンと悪霊と共に一生生きていくのです。 그래서 일본의 선교가 좀 어려워요. だから日本で選挙は難しいと言います。 아니 이 사람들이 좀 착하잖아요. 日本人は本当に良い人です。 좀 깨끗하잖아요. 선하고 그렇잖아요. 清く優しい人ばかりです。 이 착하고 선한 것에요 사단이 들어온 거예요. しかしそのようなところにサタンが働くわけです。 착하니까 이 사단을 못 쫓아보네. もう本当に優しいからサタンを追い払うことすらでき 너무 ない。 선하니까 가라 소리도 못해. あまりにもいい人ばかりなのばかり 이게 なので、サタン 착한 に 게 좋은 게 아니에요. 行けということもできないくらい、いい 복음 앞에서 어떠면요 악질이 더 좋을 수 있어요. 福音の前ではむしろ性格が悪い方がいいかもしれません。 사람이 선하니까 내 보내지를 않아. 人がいいからなのか悪霊を追い出そうともしません。 또 다른 걸 또 잘 받아들이지도 못해. また他の部分を受け入れようともしません。 그래서 일본 선교가 어려울 수 있어요. だから日本の選挙が難しいかもしれません。 태어나는 순간부터 절간에서 태어나잖아요. 生まれる時からお寺で生まれます。 3, 5, 7. 357。
결혼식 하면 신식으로 한다고 하면 교회에서도 하기도 하지요. まあ、結婚の時は教会でやろうという人もいます。 결국은 죽을 때는 절에서 죽어요. 結局また死ぬ時はお寺で死にます。 이들이요. 구조가 시스템이 그래요. だからもう日本の構造が、システムがそうなのです。 그러니까 이게요. 복음 들어가기가 쉽지 않은 だから 거예요. 福音が入っていくのが難しいです。 여러분이 그리스도에게 절대적인 가치를 가져야만이 여러분이 그들을 살릴 수가 있는 거예요. 皆さんがキリストに対してまず絶対的な価値を見つけてこそ彼らを生かすことができる。 내 이름으로 귀신을 쫓아내려 그랬어요. 私の名によって悪霊を追い出し。 여러분 귀신은 마가복음 11장 보세요. 예수님이 오시니까 나사렛 예수여 우리를 멸하려고 이곳에 오셨습니까? 그래요. マルコ11章に見ると、イエス様が来られた時、悪霊たちが、イエスよ、私たちを滅びるために来られたのですかと質問します。 나는 당신이 누구인지를 안다 그랬어요. 私はあなたがどのような方なのかを知っていますと告白します。 하나님의 거룩한 자라 그랬어요. 神の聖なるものだと言います。 여러분 귀신이요. 예수님이 누군지를 더 잘 알아요. 悪霊の方がよっぽどイエスが誰なのかを知っています。 교인보다 더 잘 알아요. 信徒よりもよく知っています。 귀신은요. 예수님이 누군지를 확실히 알고 있어요. 悪霊はイエスが誰なのかを確実に知っています。 그러니까 그분의 이름 앞에 두려워 뜨는 거예요. なのでその皆の前で恐れおののくしかないのです。 여러분 귀신이요. 우리가 귀신을 두려워할 필요는 없어요. 私たちが悪霊を恐れる必要はありません。 오히려 귀신이 우리를 두려워해야 돼요. むしろ悪霊が私たちを恐れなければいけません。 왜? 우리 속에 그리스도가 계시기 なぜ 때문에. なら私たちの内側にキリストがおられるからです。 여러분을 두려워하는 게 아닙니다. 皆さんを恐れるわけではありません。 내 속에 하나님이 계시다 이 말. 皆さんの内側に聖霊として宿られている神がいるからで 천지를 す。 창조하신 분. 天地を創造された方。 사단도 하나님께서 만든 존재잖아요. サタンも神の手によって作られた。 자기 주인이 누군지 알아요. 自分の主人が誰なのかも知っている。 예수 이름 앞에는 벌벌 길 수밖에 없어. イエスの皆の前では震えおののくしかありません。 내 이름으로 쫓아내라 그랬다 이 말. 私の名によって追い払い。 저는 교회 잊어먹지 않는 청년 하나 있어요. 私は教会で忘れられない青年が一人います。 이놈이 어두워. その人は暗いです。 어느 날 같이 예배 보고 찬송하는데 이게 발작돼 버린 거예요. ある日賛美をしている中、発作を起こしたわけです。 교회 오니까 찬송하잖아요. 教会に来たら礼拝の時賛美するでしょう。 우리는 그리스도만 また 선포하잖아요. 教会ではキリストだけが述べ伝えられ 기도도 ます。 그리스도 이름을 하잖아요. 祈りもキリストの皆で祈ります。 이 속에 있는 귀신이 이게 이제 못 견디는 거예요. だから中にいた悪霊がもう耐えられないのです。 이놈이 왔다가 그냥 한 주간 집에 가면 돼. 계속 교회 온단 말이. 行って続けてまた教会に来ます。 이놈이요 발작을 해버린 거예요. 結局その人が発作を起こしました。 귀신은요 예수 그리스도를 너무나 잘 압니다. 悪霊はイエス・キリストをとてもよく知っています。 이 교회가 복음의 교회냐 복음이 안 복음이냐 너무나 잘 알아요. この教会が福音なのか福音ではないのかをとてもよく知っています。 여러분 복음 없는 교회는요 거의 싸웁니다. 福音がない教会はほとんどが争っています。 안 싸우는 교회가 거의 없어요. 喧嘩をしない教会はほとんどありません。 왜? 사단은요 싸우는 영이란 말이에요. なぜならサタンは争う霊である。 사단을 서로 대적하게 만든다 お 이 互い 말이에요. に戦うようにさせます。 예수 그리스도 앞에서는 꼼짝 못해요. しかしイエス・キリストの前では何もできません。 복음적인 교회에서는 싸운다는 자체가 그요 이미 그 사람의 정체를 알고 있다 이 말이에요. 福音の教会で戦うこと自体がもうその人の正体を知っているということです。 누구든지 주의 이름을 부르는 자는 구원받게 돼 있어요. 主の皆を呼び求める者は皆救われると約束 구원은 されます。 하나님이 주시는 거예요. 救いは神が与えるものです。 여러분 여기에 구원 못 받은 분이 계실는지도 몰라요. もしこの場に救いを受けられていない方がいるかもしれません。 구원은 여러분의 힘으로 받는 게 아니에요. 救いは皆さんの力で受けるものではありません。 여러분이 구원 주시는 그리스도를 믿으시면 돼요. 救いを与えられるキリストを信じればいいのです。 예수가 그리스도입니다. イエスがキリストです。 하나님 만나는 길을 가르쳐 주시러 오신 분이에요. 神に出会える道を教えるために来られた方です。 예수님은 제 문제를 해결하러 오신 제사장으로 오신 イ 분이에요. エスは罪の問題を解決するための祭司として来られた方です。 예수는 사단에서 우리를 건져주러 오신 왕으로 오신 분이에요. イエスはサタンから私たちを救い出すための王として来られた方です。 예수 믿으면 하나님을 만나는 겁니다. そのイエスを信じれば神に出会います。 예수 믿으면 죄에서 빠져나오는 겁니다. イエスを信じれば罪から逃れます。 예수 믿으면
믿으면 사단에서 빠져나와서 우상 미신 점수를 할 필요가 없는 イ 거예요. エスを信じればサタンから逃れ、偶像や迷信などする必要もあります。 예수 믿으면 지옥 갈 이유가 없는 イ 거예요. エスを信じれば地獄に行く必要もあります。 지옥은 사단을 위해서 만들어 놓은 곳이라 이 地 말이에요. 獄はサタンのために作ってあるものです。 여러분 교회 오셔가지고요 딴 거 할 거 없어요. だから皆さんは教会に来て他のことをする必要はありません。 누구든지 주의 이름을 부르면 구원받고도 여러 문제 해결받습니다. 主の皆を呼び求める者は皆救われ問題解決されます。 영적 문제 있는 분이 계시겠죠. 霊的問題がある方もいるでし 경제 ょう。 문제 있는 분도 계시고 経済の問題がある方もいて、 육신의 질병 걸린 분도 있을 겁니다. 肉体の病ある方もいるでしょ 고쳐달라고 할 필요 없어요. う。治してくださいと祈る必要はありません。 이분이 하나님이시라고요. この方は神です。 이분이 나를 어떻게 쓰실 줄 몰라요. その方が私をどのように用いられるかはわかりません。 여러분이 병들어도 하나님은 쓰실 수가 있어요. 皆さんが病を持っていても神が用いろうと思えば用います。 나이가 들어도 여러분 하나님이 쓰시면 여러분은 쓰임 받게 되는 年 거예요. を置いても神が用いるんであれば用いられます。 예수 그리스도의 이름을 말씀 붙들고 계속 기도해 보세요. イエス・キリストの皆、御言葉を握って続けて祈ってみてください。 정신 문제에 있어서 우울증, 정신병 한 달간만 예수 이름 붙들고 말씀 붙들고 한번 기도해 보세요. 精神的な苦しみがある人は1ヶ月だけでも御言葉だけを握って祈ってみてください。 예수가 그리스도인 걸 체험하게 될 거예요. イエスがキリストであることを体験できるようになるでしょう。 교인들이 이걸 안 해요. しかし生徒がそのようなことをします。 병 들었습니까? 病ありますか？ 병을 고쳐달라고 할 필요 없어요. 病気を治してくださいという必要はあります。 내가 병을 이길 수 있는 힘이 있으면 되는 거예요. 病気にも勝つことができる力があればいいのです。 아니 교인들은 병 안 걸립니까? 信徒は病気にならないのでしょうか？ 여러분이 병 걸려요. 皆さんも病気にはなります。 오히려 불신자는 잘 먹고 잘 살고 보약 처먹는다 이상하니까 보약 먹으니까 안 걸릴 수 있어요. むしろ不信者は漢方薬だとか薬をばっかり食べているので健康かもしれません。 교인들이 약하니까 병 옵니다. しかし信徒たちにも病気は来ます。 그럼 어떻게 하겠어요? じゃあどうするべきでしょう？ 병을 고쳐달라고 옛날에 우리가 기도했지만 지금은 그런 기도할 필요 없어요. 昔は病気を治してくださいと祈ったかもしれませんが、今は必要ありません。 내가 병을 이길 수 있는 힘이 있으면 돼요. むしろ病気に勝てるくらいの力を受ければいいのです。 사도 바울은 엄청난 질병을 가지고도 세계복음했어요. 使徒パウロはものすごい病を持っていながらも世界福音化をしました。 하나님이 병 고치면 내가 잘 믿겠습니다. 그건 여러분 소리요. 病気を治してくれれば私が信じます。それは皆さん 이 の言葉です。 문제만 해결하면 하나님 잘 섬기겠습니다. この問題さえ解決してくれれば神を使います。 거짓말 하지 마세요. 嘘つかないでくださ 그건 い。 여러분의 속에 있는 그거는 진짜가 아니에요. それは皆さんの本当の心ではありません。 그래서 제일 좋은 기도가 뭡니까? だから一番いい祈りは何でしょう？ 제게 성령 충만함을 주옵소서. 私に聖霊で満たしてください。 하나님이 힘을 주시면요 뭐든지 할 수 있는 거예요. 神の力を受ければ何事もできるわけです。 예수님은요 세상에 오신 목적이 분명해요. またイエス様はこの世に来られた目的が確かです。 하나님의 아들로 오신 것은 마귀의 일을 멸하러 오셨다 이 말이에요. 悪魔の技を打ち破るために神の御子が現れました。 마귀의 일을 누가 멸할 수 있습니까? 悪魔の技を誰が打ち破るのでしょうか？ 창세기 3장, 6장, 11장 12가지 문제 속에 빠져있는 인간들의 문제를 누가 해결할 수 있어요? 創世記3章、6章、11章、12の問題の中に陥っている人間の問題、誰が解決できるでしょうか？ 지금도 우상숭배 미신 점수를 하면서 귀신의 형상에 빌고 있는 이 인간들을 누가 해결할 수 있냐 이 말이에요. 今の偶像の前でひれ伏している彼らを誰が癒すことができるのでしょうか？ 그리스도밖에 없어요. キリストしかいません。 저도 옛날에 절에 나갔던 집안이에요. 私も昔はお寺に通っていた家系でした。 제가 어릴 때. 私の子供の時です。 보니까 어머니 뭐 절간에 뭐 많이 갖다 주더라고요. 私のお母さんもお寺にいろんなものを持っていきました。 아니 그리 갖다 바쳤으면 뭐 좀 잘 돼야지. そのように本当にしたなら何かうまくいかなければいけません。 여러분 사단은요 우리에게 가짜 복음을 심어주는 거예요. サタンは私たちに偽りの福音を植え付けます。 틀린 복음을 집어넣어요. 間違った福音を植え付けます。 섞인 복음을 집어넣어요. また混ざった福音を植え付けま 그게 す。 창세기 아니에요. それが創世記の話です。 섞어 놓았다 이 말이에요. 混ざっているわけです。 하나님 말씀 다 듣지 말고 조금만 듣고 또 내 말도 좀 들어봐라 이 말이에요. 神の御言葉も一部分聞いて、また私の言葉も一部分聞 정령 きなさいと。 죽느냐? 죽을까 하더라. 안 죽을 수 있다 이 말이에요. 神は必ず死ぬと言われたのに、またサタンはそう死ぬわけではないと言います。 어떻게 하나님 말씀에 떠나가게 만들어요? 何とかしてでも神の言葉から離れるようにさせます。 하나님은 여러분에게
나에게도 마귀의 일이 우리에게도 있어요. 私たちにも悪魔の技があります。 여러분 착각하지 마세요. 나는 마귀의 일이 없는 줄 알아요? 여러분과 제가 마귀의 일을 하고 있어요. 錯覚しないでください。私たちにも悪魔の技は起きています。 하나님이 중심이 아닌 나 중심. 神中心ではない私中心。 교회 다니면서 教会に通っていながら 마귀의 일이에요. 悪魔の技です。 언약 중심 아니라 세상 중심. 契約中心ではなくこの世中心。 내가 정말로 언약 전도를 해서 복음에서 살아야 되는데 그걸 놔두고 세상을 위해서 살아가는 그게요 마귀의 일이에요. 契約、福音、伝道のために生きなければいけない私が世のために生きていること、それが悪魔の技です。 예수 믿으면서 성공하자. イエスを信じていながらも成功し、 하나님을 위해서 성공해야지. 神のために成功しなければ、 하나님의 뜻을 위해서 내가 성공해야지. 神の御心のために成功しなければいけません。 그 뜻이 없어 나를 위한 성공. そのようなこともなく、ただ私の成功。 그것도요 사단의 일이에요. それもサタンの技です。 여기에 교인들이 걸리고 있다 이 말이에요. そこに生徒たちがこう縛られています。 그러니까요 여러분 그리스도에게는 절대적인 가치를 가져야 돼요. なので、キリストに対しての絶対的な価値を持たなければ、 죽어도 예수 그리스도, 死んでもイエス・キリスト、 망해도 예수 그리스도, 崩れてもイエス・キリスト、 병들어도 예수 그리스도, 病あってもイエス・キリスト、 정신병이 와도 예수 그리스도, 精神的な問題があってもイエス・ 나에게 어떤 문제가 와도 예수 그리스도. どんな問題が来てもイエス・キリスト。 절대 가치를 잡아야 돼요. 絶対価値を握らなければいけません。 이 가치를 잡아야 여러분 문제는 해결받는 거예요. その価値を握ってこそ皆さんの問題が解決されるわけ 교회 です。 와서 혼합주의가 되면 안 돼요. 教会に来て混合主義になってはいけません。 하나님도 잡고 딴 거 세상도 잡고. 神も握って他のものも握って。 여러분 그렇게 잡기 때문에 응답이 안 오는 거예요. そのように握っているから答えが来ないわけです。 오직 그리스도요. ただキリストです。 그분만 잡아라 이 その 말이요. 方だけを握ってくださ 절대 い。 가치니까. 絶対価値であるからです。 두 번째 여러분 잡아야 할 것이 뭡니까? 二つ目、皆さんが握るべきことは、 교회의 절대 가치가 있는 거예요. 教会の絶対価値です。 이 교회는 하나님의 보물이에요. この教会は神の宝です。 이 땅에 하나님께서 남겨놓으신 것은 교회밖에 없어요. この地上に神が残されたものは教会しかありません。 말씀과 교회가 하나님의 이 땅의 보물이에요. 御言葉と教会がこの地上で宝です。 교회를 가치를 발견하셔야 됩니다. 教会の価値を見つけなければいけません。 여러분 솔로몬 성전 무너졌지요? ソロモン神殿が崩れました。 바벨론 포로에서 와서 스룹바벨 성전 지었죠? 스룹바벨 성전 무너졌어요. バビロンの捕虜から帰ってきてゼルバベル神殿を建てましたが、それも崩れました。 예루살렘 성전 40년 동안 지었는데 그거 무너졌어요. エルサレム神殿も結局崩れます。 교회는요 절대적인 그리스도를 섬기고 찬송하고 예배 보는 것이 교회예요. 教会とはキリストに対し、キリストに仕え、キリストを信じて、キリストに賛美を捧げるところが教会です。 교회는 예수님의 몸이에요. 教会はキリストの体です。 주님이 말씀했어요. 主がそのように言われました。 나를 헐라 그랬어요. 私を崩しなさいと言われました。 성전 내가 3일 만에 짓겠다 そ 그랬어요. の神殿を私が3日でまた建てようと言われました 그는 예수님이 교회라 그 それ 말이에요. はご自分の体が教会であることを 내가 信じています 죽더라도 3일 만에 내가 부활하겠다 이 말이에요. 私が死んでも3日後に復活すると。 여러분 지금 교회 보는 눈을 바꾸시길 바랍니다. 教会を見る目を皆さん変えてください。 여러분이 교회에서 축복받고요. 교회에서 모든 문제 끝나버려야 돼요. 皆さんが教会で祝福され、教会で全ての問題が終わらなければいけません。 여러분이 예배 볼 때요. 하나님의 영광의 빛이 여러분에게 들어오는 거예요. 礼拝を捧げるときに神の栄光の光が皆さんの内側に照らされる。 하나님의 이 성령의 역사가 여러분의 영혼 속에 마음과 생각 속에 들어가는 거예요. 聖霊のこの光の働きが皆さんの魂、心、思い、考えの中に入っていくわけです。 그래 사단의 최후 공격지는 교회입니다. だからサタンの最後の攻撃地は教会です。 교회만 없어지면요. 지 살판 나는 겁니다. 教会さえなくなればもう自分の世界です。 에덴 동산 사건 보세요. 에덴 동산 교회잖아요. エデンの園も教会でした。 하나님 필요 없어. 神は必要ないと。 교회를 무너뜨리는 そ 거예요. の教会を崩しました。 하나님을 떠나니까 어디요? 내 피림으로 만들어 버려. 神から離れた途端、ネフィリムになります。 하나님 떠나니까 세상으로 가버려. 神から離れた途端、世に向かっていきま 그 す。 창세기 6장이에요. それが創世記6章です。 교인도 그래요. 信徒もそうです。 하나님이 절대적인 가치가 아니면 여러분의 생각과 마음과 삶은 세상으로 갈 수밖에 없어. 神が絶
対価値にならないと皆さんの考えと暮らしは世に向かっていくしかありません。 마음이 나눠질 수밖에 없잖아요. 心が分かれるしかないわけです。 원색적인 복음이 돼야 돼. 原色的な福音を持たなければいけません。 예수님은 나눠주실 분이 아니에요. イエスは分かれるようなものではありません。 내 형편 따라서 예수님이 나눠지는 게 아니라 이 말이에요. 私の状況によってイエスに心を分けるようなものでもあります。 죽어도 예수요. 死んでもイエス 살아도 であり、 예수요. 生きてもイエス 어떤 であり、 문제가 있어도 예수요. どんな問題があってもイエスです。 이 원색적인 복음을 가지고 있어야 돼요. そのような原色的な福音を持っていなければいけません。 그게 지상에서 교회라 이 말. それが地上で教会です。 왜 광야길에 하나님 그 성막을 만들어 그랬어요? なぜ荒野で幕屋を作りなさいと言われたのですか。 성막에 있어야 사는 거요. 幕屋にいてこそ生きれるからです。 여러분 광야길을 가는데 성막에서 떠나보세요. 그걸 죽는 거라 이 말이에요. 荒野の道、幕屋から離れることが死です。 성막에 구름이 떠서 앞으로 나아가는데 앞으로 따라오지 못하고 뒤에 쳐지면은 그 사람은 죽는 거예요. 雲が上がって前進していくのに自分はそこに留まるとその人は死ぬわけです。 성막 위에 구름 기둥이 아직 움직이지 않고 그대로 있는데 지는 앞으로 나가면 그 사람은 죽는다 그 雲 말이에요. が動いていないのに自分だけ他のところに移動するとその人は死ぬ。 교회를 떠나면 죽는 거예요. 教会から離れると死にます。 지금도 마찬가지예요. 今も同じです。 그래서 하나님은 여러분을 교회에서 떠나게 만드는 거예요. だからサタンは皆さんを教会から離れるようにさせます。 예수 교회 와가지고 상처받게 만들고 教会に来て傷を与えたり、 기도 응답 없게끔 생각 각인시키고 祈りの答えがないというふうに考えの刻印を与え 자꾸 たり、 말씀의 생각이 아니요 내 생각하게 ま 만들고 た御言葉の考えではなく自分の考えで満ちるようにさせ、 예배 보면서도 돈 버는 생각 세상 생각하는 거예요. 礼拝をしていながらも世の考え、お金の考えをさせたり、 어떻게 하면 내가 잘 되고 우리 집이 잘 돼야지. どうすれば私の家がうまくいくだろうか。 세상 성공을 집어넣어요. 世の成功を与えます。 자꾸요 교회에서 밖으로 나오기를 원하는 거예요. 続けて教会から表に出るようにさせます。 그게 에덴 동산의 사건이에요. それがエデンのその事件です。 여러분 교회가 사단이요 교회를 깨는 거예요. サタンは教会を崩します。 특별히 복음 가진 교회는 말할 것도 없는 거예요. 特に福音を持っている教会は言うこともあり 여러분 ません。 이 교회가 미래에 어떻게 될지 몰라요. この教会が未来どのように変わるか分かりません。 지금은 하나님께서 훈련시키고 여러분 훈련된 사람을 모으는 중이에요. 今は神が訓練をなさっていて、訓練される人々を集めている。 여기는요 나 중심 있는 사람은 오래 있을 수가 없어요. この場には私中心となる人は長くいることができま 세상 す。 걸 가지고 와서 몸부림치다 이 교회 오래 있을 수가 없어요. 世のものを持っている人はこの教会に長くいることができます。 내가 예수를 통해서 교회를 통해서 성공해야 되겠다. 이 사람은 오래 있을 수가 없어요. イエスを通して何か成功してみよう。そのような人は長くいることができます。 그거하고 상관이 없이 それとは関係なく、 예수는 그리스도다. イエスがキリストだ。 이 교회는 하나님이 남겨놓은 땅 위의 보물이구나. この教会は神がこの地上に残した宝だ。 사단이 이길 수 있는 길은 교회밖에 없어요. サタンに勝つことができるのは教会しかない。 내 자식과 내 영적 문제를 해결할 수 있는 길은 교회밖에 없어요. 私の子供の問題、私の霊的問題を解決できるのは教会しかない。 여러분 세상은요 영적인 정신병원이라니까요. 세상은 この世は霊的な精神病棟です。 여러분 다 근본에서 떠났어요. すべての人が根本から離れています。 하나님에게서 떠난 게 정신 문제야. 神から離れていることが精神問題 여러분 です。 정신 문제가 어떻게 나옵니까? 精神問題がどのように現れますか？ 근본이 뭡니까? 根本は何でしょう？ 시작이 어떻게 정신병이 시작됐어요? その始まりはどこから始まりましたか？ 하나님에게서 떠나니까 문제가 온 거예요. 神から離れたから問題が来たんです。 하나님과 함께 있을 때는 정신병이 없어요. 神と共にいるときは精神病などありません。 그런 단어도 없어요. そういう単語もありません。 인간의 문제는 하나님을 떠나는 순간부터 원죄를 짓는 순간부터 질병과 정신 문제가 계속 오기 시작하는 거예요. 人間の問題は神から離れた、その現在から全ての問題、精神問題が来たわけです。 마음이 불안해요. 心が不安になったり、 근심 걱정이 오요. 心配や思い 잠을 煩い、 못 잡니다. 眠ることもすらできない 불안한 겁니다. 不安です。 두려움이 오는 겁니다. 恐れが襲いかかりま 그게 す。 정신 문제예요. それが精神的な問題です。 염려가 많습니다. 心配が多いです。 잠을 못 잘 정도로 깊이 정신 문제가 왔어요. 眠ることができないくらい精神的に苦しんでいます。 어디서부터 시작됐어요? それがどこから始まったのでしょうか？ 교회를 떠나는 순간부터 오게 되는 거예요. 教会から離れる瞬間から来るわけです。 여러분 교회 떠나면요 문제는 반드시 오게 돼 있어요. 教会を離れると問題は必ず来るようになっています。 그래서 방주 안에 들어와라 이 말이에요. だから箱舟に入りなさい。 방주 안에 들어오면 살아요. 箱舟に入れば生きます。 여러분의 모든 문제는요 딴 데서 해결받을 수가 없어요. 皆さんのすべての問題、どんな問題でも他の場所で解決できますよ。 그리스도
교회입니다. キリスト教会です。 다른 길이 없어요. 他の道がありません。 다른 방법이 없어요. 他の方法がありません。 나의 도움이 어디서 올까? 나의 도움이 아무리 세상을 보고 산을 보다 도움이 없다니까요. 私の助けはどこから来るのか、いくら見渡しても助けがありません。 나의 도움이 어디서 올까? 사단이 여러분을 꼬시는 거예요. 私の助けがどこから来るのか、サタンが皆さんを騙します。 아담과 하와가 사단에게 잡힌 그 영적인 유전자, 인자가 지금도 우리 세계에 들어와 있는 거예요. サタンに騙されたそのアダムとエヴァが持っていた霊的な遺伝子が私たちにも流れています。 아담과 하와가 가지는 DNA가 우리에게 아직까지 남아 있는 거예요. アダムとエヴァが持っていた DNA が未だ私たちにも残っていま 그 す。 DNA를 바꿔버려야 その 돼. DNA を変えなければいけない。 예수 보혈의 피로 바꿔버려야 되는 거예요. イエスの血潮で変えなければいけません。 교회에서 바꾸는 거예요. 教会でそれを変えるわけです。 그래서 이 교회는 영적 정신 문제 병자들을 여기 와서 고치는 거라 이 말이. なので教会は霊的問題、精神的な問題ある人々が癒される場所です。 말씀으로 御言葉に 사단의 노예된 자를 복음으로 サタンの奴隷となっているものを福音によって、 임마누엘로 インマヌエルによって 절대 보세요. 400년 동안 애굽에서 못 빠져나왔잖아요. 400年間エジプトから解放できませんでした。 애굽에서 못 빠져나온 게 아니요. 사단에서 못 빠져나왔다 이 말이에요. エジプトから逃れることができなかったのではなく、サタンから逃れることができないんで 어떻게 す。 빠져나옵니까? どうやって逃れますか？ 진문설주에 피 발라야 돼요. 門中に血を塗った時です。 예수 그리스도의 피, イエス・キリストの血、 예수님의 보혈의 피, イエスの血潮。 피를 바를 때 사단에서 해방받는 そ 거예요. の血を塗った時にサタンから解放されたわけです。 저는 교인들이요, 우울증 걸린 사람들, 정신 문제 있는 사람들 많이 있는 걸 저는 알아요. 私は教会に通っている人の中でも、うつや精神的な苦しみがある人、たくさんいるということを知ってい 저는 ます。 목사님들, 사모님 중에도 이런 걸린 분들이 많이 있는 걸 제가 알고 있거든요. 私は牧師や牧師夫人の中でも、そういう問題を持っている人がたくさんいることを知っています。 왜 교회가 안 돼요? なぜなら教会がうまくいきません。 교회가 개척교회 힘들잖아요. 開拓教会は大変です。 그게 잡히는 거예요. そこにとらわれてしまうのです。 된다, 안 된다, 남편이 좋다, 안 좋다, 돈이 많다, 없다, 내 몸이 아프다, 안 아프다, 여기에 잡히는 거예요. うまくいく、いかない、旦那がいい、悪い、お金がある、ない、そういうところにとらわれてしまうわけです。 예수가 모든 문제 끝냈는데 イエスが全ての問題を終わらせたのに、 당신은 안 끝내져 있다 이 しかし 말이에요. 自分は終わっていないわけです。 이 싸움에서 지는 거예요. その争いで負けるわけです。 여러분 사실 여러분이 예수가 그리스도 있는데 여러분이 다 끝났어요? 안 끝났잖아요. イエスがキリストなのに皆さんも全てが終わっていないはずです。 제게도 안 끝났어요. 私も終わっています。 제가 목사인데도 牧師でありながら、 예수가 모든 문제 해결자라 그래도 イエスが全ての問題の解決者だと言っている。 저에게는 두려움이 있어요. 私には恐れもあります。 염려도 있어요. 心配もあります。 근심도 있어요. 思い煩いもあります。 걱정도 있어요. 私心配していることがありま 교회 す。 일에 대해서 教会に対して、 예수가 모든 문제 끝났는데 나는 근심 걱정을 가지고 있다 이 말이에요. イエスが全ての問題を完了したのに、私は心配、思い煩いを持っています。 그러면 안 되는 겁니까? そうしてはいけないのでしょうか。 염려, 근심, 걱정이 있어도 절대적인 가치 속에 내가 들어가야 되는 거예요. 心配や思い煩いを持っていたとしても、私は絶対価値の中に入っていかなければいけません。 그분에게 행복이 있으니까 その方に幸せがあるから。 그분이 내 문제 해결하실 분이니까 その方が私の問題を解決する。 여러분과 제가 넘어지고 자빠지고 쓰러져도 그쪽으로 가야 된다 이 말이에요. 私と皆さんが倒れても、そこに倒れなければいけません。 교회에 붙어 있어야 된다 이 말이에요. 教会にくっついていなければいけません。 말씀을 안 들으면 안 돼. 御言葉を聞かなければいけません。 말씀을 들어야 내 영혼과 정신이 살아나는 거예요. 御言葉を聞いてこそ、私の霊、魂が生かされるからです。 말씀이 안 들어온다. 그 사람은 망할 사람이에요. 御言葉が入ってこない、その人こそ滅びるものです。 내가 교회에 와서 교회 한 6개월, 1년 안 나간다. 그건 구원 못 받은 사람일 수 있어요. 教会に来たのに1年間教会に行かなくても大丈夫、それは救われていないかもしれません。 성령님이 계시는 분은요. 교회를 사모할 수밖에 없어요. 聖霊が共にいる者は教会を慕うしかありません。 성령이 나를 감동 감화하시는데 聖霊が感動と感激を与えるからです。 성령님이 없으니까 교회 안 나가도 だから聖 괜찮아. 霊がいない者は教会に行かなくても大丈夫です。 교회는 빛을 밝히는 세 가지 등대를 만드는 곳이에요. 教会は光を放つ3つの灯台を作るところです。 여러분 이 교회는요. 복음을 자꾸 빛을 등대를 비추어야 돼요. この教会は福音の光を放たなければいけません。 여기 오는 사람들이
복음을 들을 수 있도록. ここに来た人々が福音を聞くことができる。 사람에게는 그리스도가 필요해요. 人にはキリストが必要です。 인간 말이 필요한 게 아니에요. 人間の言葉が必要なん 저 でありま 사람이 す。 좋다 안 좋다 그런 게 중요한 게 この 아니에요. 人がいい悪い、それは重要ではありません。 교회는 예수님 만들고 예수님 말씀 들어야 돼. 教会はキリストに出会ってイエスの御言葉を聞かなければいけない。 강단에서 이 복음을 전하는 이 교회가 말씀의 플랫폼을 만들어야 돼. 講談でその御言葉が語られる御言葉のプラットフォームにならなければいけない 그래야 이 사람이 답을 얻어요. そうしてこそそのような人が答えを得るわ 아, けです。 내 문제가 이래서 왔구나. あ、私の問題がこれゆえに来たんだ。 교회 와서 답을 얻어야 되는 거예요. 教会に来て答えを得なければいけません。 교회는 재난 고난 당하는 사람 얼마나 많아요. 教会はまた災い苦難を受けている人々がたくさんいます。 교회는요 돈이 있을 때는 잘 안 와요. 教会は自分にお金があるときはあまり来ません。 돈이 있을 때는 다 절에 갑니다. お金がある人々はみんなお寺に行きます。 절에 가서 다 헌금 다 써. お寺に行ってすべてそこにお金を使います。 그리고요 사업에 실패하고 병들고 망해가지고 교회 와. 事業に失敗して病気になって滅んでから教会に行きます。 교회에 헌신할 수가 없어. 教会に献身することもできません。 정신 문제 있다가 해결할 길이 없으니까 교회 와. 精神問題がある、解決できる道がないから教会に。 귀신 들리다가 어제 절에 가봐요. 귀신을 쫓아주세요. 같은 길이 있긴 노는데 못 고친다 이 말이. 悪霊、いくらお寺や神社に行っても結局は悪霊なので癒すことができません。 그러니까 할 수 없이 교회 와. だからしょうがなく教会に来ます。 이런 사람들을 살릴 수 있는 파수망대를 만드는 게 교회예요. そのような人々を生かすことができる見張り台になるのが教会です。 여러분은 지금부터요 망대를 만드셔야 돼요. 皆さんはこれからそのような櫓を立てなければいけません。 사람을 살릴 수 있는 망대를 만드셔야 돼요, 人を 여러분이. 生かすことができる櫓を立てなければいけません。 여러분들이 교회를 살려야 돼요. 皆さんが教会を生かさなければいけません。 여러분들이 전도해야 돼요. 皆さんが伝道しなければいけません。 여러분이 직장에서 사람을 건져야 된다 이 말이에요. 皆さんが皆さんの職場の人々を生かさなければいけません。 그게 교회가 할 일이에요. それが教会がするべきことです。 여러분이 교회예요. 皆さんが教会です。 이거는 보이는 교회고 これは見える教会であって、 교회가 절대 가치예요. それが教会の絶対価値 여러분이 없으면 일본 살 수가 없어요. 皆さんがいなければ日本は生きれません。 교회는요 안테나를 만드는 것이. 教会はアンテナの役割をするところです。 어디에 가 있든지 하나님과 소통할 수 있는 것을 만드는 것이 교회예요. どこにいても神と疎通することができるアンテナを与えるのが教会です。 이 아이들 공부하러 해외도 갈 거 아니에요. 子供たちが勉強のために留学も行くでしょう。 안테나가 없는 놈은 보내면 안 돼. アンテナがないものは送ってはいけません。 다 망해요. 滅びます。 그는 제가 확인도 해봤고 갔어요. 직접 가서 저는요 그 담당자하고 확인을 대화해봤어요. それは私が確認もしましたし、直接そこに行って担当者たちとも話もしました。 복음 없는 애는 99% 다 망해요. 福音がないものは 99% 滅びます。 목사 아들이다, 장로 아들이다, 누가 건사 아들이다 소용없어요. 牧師の息子だ、長老の息子だ、意味ありません。 복음은 지 자신이 지극히 돼야 된단 말이에요. 福音は自分のものにならなければいけない。 거의 다가 마약합니다. ほとんどの人が麻薬します。 안 할 수가 없어요. しないことができない 다른 んです。 친구들은 다 마약하는데 지 혼자 외톨이 된다? 다 소외되고 할 수 없이 들어가는 거예요. 他の友達はみんな麻薬をしているので、そこから除外されるといじめられるので、しょうがなくやります。 안테나 없는 놈은요 해외 유학 보내면 안 돼. アンテナがないものは留学もダメです。 부모들 욕심 가지면 안 돼요. 両親たちも欲を持っちゃいけません。 오히려 부모의 욕심이 아이를 망하게 할 수 있어요. むしろ両親の欲が子供を滅ぼすかもしれません。 복음 가지고 보내야 되는 거예요. 福音を持ったものを送るのです。 세 번째 가치가 뭐냐? 3番目の価値は、 나의 가치요. 私の価値です。 여러분, 하나님 앞에는 여러분이 유일무이한 존재예요. 神の前で皆さんは唯一無二である存在です。 여러분 복사본도 없어요. 皆さんは、皆さんのコピーもありません。 코피가 없어요. コピーがありません。 여러분이 세상에 여러분 하나예요. 皆さんはこの世で一人です。 나 같은 사람은 한 사람밖에 없어요. 私のような人は一人しかいません。 과거에도 없고 현재도 없고 미래도 없을 거예요. 過去にも現在にもいませんし、未来にもいないでしょ 그만큼 가치가 있는 う。それくら 존재. い価値あるものです。 하나님이 지명해서 선택해서 불렀습니다. 神が皆さんを指名し、選んで召されました。 교인들이요 자존심이 있어야 돼. だから信徒はそのプライドを持たなければ、 자존심이 있고 자부심 가지고 자긍심을 가져야 돼. そのプライド、誇りを持っていなければいけません。 세상에서 この世でです。
돈 없어도 자존심 가져야 돼요. お金がなくてもプライドを持っていなければ 가난하고 병들어도 이러면요 프라이드가 있어야 되는 거예요. 貧しくて病あってもプライドを持っていなければ 내 부모가 엉망이 나도 이러면 자긍심이 있어야 돼. 私の両親がめちゃくちゃであっても私には誇りがなければいけません。 내게 능력 주신 자에서 모든 걸 할 수 있는 거예요. 私を強くしてくださる方にあって全てができます。 하나님이 지명해서 여기에 여러분을 불러 모았다 이 말이에요. 神が指名して皆さんを召されたのです。 여러분 속에 하나님의 소원이 있어요. 皆さんの中には神の御心があります。 보세요. 이 교회 밖에 하나님의 소원 가진 자가 없어요. この教会の外に神の御心を持った者いるでしょうか。 여러분에게는 하나님의 소원이 し 담겨 かし 있어요. 皆さんの中には神の御心があります。 여러분이 왕이고 선지자요 제사장이요. 皆さんが王であり、預言者であり、祭司です。 나의 가치를 여러분 나를 존중하셔야 돼요. 私の価値を知り、自分自身を尊重してください。 하루에 거울을 보지요. 거울. 皆さん鏡を見るでしょ 여러분 평범한 사람이 아니에요. う。皆さんは一般人とは違います。 평범한 것 같지만은 평범하지 않아요. 一般のように見えますが、そうではありません。 큰일 하고 위대한 사람 그거 할 수 없어요. 何か大きなことや偉大なことはできません。 그러나 하나님의 일은 할 수가 し 있는 かし 거예요. 神の働きはできます。 여러분 거울을 볼 때 여러분을 자신을 귀하게 여겨야 돼요. 鏡を見ながら自分をそのように尊いものに見てください。 너 하나님의 사람. あなたは神の人だ。 너는 하나님의 자녀야. あなたは神の子供だ。 너는 낮은 삶을 살면 안 돼. 貧しい人生になってはいけない。 너는 높은 삶을 살아야 돼. あなたは高い人生にならなければいけない。 하나님이 선택한 사람이 神が選んだ人生だ。 그걸 보면서 속삭이라 이 말이. そのように鏡を見ながら自分に言い聞かせるわけです。 여드름만 짜지 말고 흰머리만 뽑지 말고 ニキビを触ったり、白髪を取ったりばかりしない。 빛만 비지 말고 櫛を通すだけではなく、 영적인 걸 보라 이 말이. 霊的な部分を見てください。 여러분에게는요 신의 성품이 있어. 皆さんには神の性質があります。 그리스도의 사역이 있다니까요. キリストの私益があります。 천명, 소명, 사명 가진 자예요. 天命、証明、使命を持ったものです。 시간이 없어서 기계 설명을 못 드리겠어요. 時間がないので説明はできません。 여러분은 이 시대를 렘넌트로 부름을 받은 자예요. 皆さんはこの時代、レムナントとして召された者たちです。 일본 땅에 남은 자요. 日本の地で残りのものです。 틀림없어요. 間違いありません。 여러분 현장 살리는 순례자요. 皆さんは現場を生かす巡礼者です。 동네 다니면서 순례하면 사람 살리세요. 皆さんの現場の人々を生かしてください。 교회 나오는 자 나오는 것도 하루 이틀이지 1년, 2년이지 5년이지 10년이지 이제 철 좀 들어야지. 教会にだけ出てくるのではなくて、本当にこれからはやるべきことをやってください。 관심이 어디 있냐 이 말이에요. 関心がどこにあるのか。 하나님께서 나에게 소원이 뭐냐 이 말이에요. 私に対する神の御心が何であるのか。 하나님께서 나를 통해 계획이 뭐냐 이 말이에요. 私に向けられた神の計画は何なのか。 가치가 있어야 돼요. 価値がなければいけません。 정복자라. 征服者です。 사람 살릴 수 있는. 人々を生かすことができる。 자, 결론 맺습니다. 結論です。 분명히 여러분은 여호와의 신의 감동된 자가 틀림이 없어요. 確かに皆さんは主の霊が宿っているものに間違いありません。 그러니까 오늘 예배 보러 오신 거 아니에요. だから今日も礼拝に来られたのでしょう。 그러면 여러분이 가치를 아셔야 돼요. じゃあ皆さんの価値を知ってください。 이번 주간에요. 세 가지 가치를 가지고 한 묵상 기도해 보세요. 今週この3つの価値を持って黙想してみてください。 정말 예수 그리스도가 나의 진짜 절대 가치인가? イエス・キリストが本当に私の絶対価値なのか。 내가 나가는 이 교회가 정말로 절대 가치가 있는 また 교회인가? 私のこの教会が本当に価値ある教会なのか。 정말 내가 구원받은 내가 하나님 앞에 절대 가치 있는 존재인가? また救いを受けた私が本当に価値ある存在なのか。 묵상에서 많은 답을 얻기를 주의 이름으로 축복합니다. 黙想を通し多くの答えを得ることを主の皆で祝福します。 기도하십시다. お祈りしま 하나님 す。 감사합니다. 神様感謝します。 우리에게 눈을 열어 주옵소서. 私たちの目を開かせてください。 그냥 쭉 살지 말고 하나님이여 우리를 바꾸어 주옵소서. ただ生きるのではなく私たちを変えてください。 우리의 운명을 바꾸어 주옵소서. 私たちの運命を変えてください。 하나님 나라의 일을 할 수 있는 그런 이 시대의 렘넌트가 되게 축복해 神 주옵소서. の国の働きができるこの時代のレムナントとなれるように祝福してください。 예수 그리스도 이름으로 기도하옵나이다. イエス・キリストの皆でお祈りいたします。 아멘.